벌써 고사리 삶으셨어요? 예, 한번 삶아가지고 벌써 널었더만. 두 번째입니다. 아, 고사리 좋으네요. 제가 이틀에 걸쳐서 꺾은 건데요. 고사리 삶는 거는 우리 만성인의 농장 본인 자칭 머슴직이라고 얘기를 하는 우리 남편이 고사리 삶는 건 전담이에요. 와, 오늘 인천팀하고, 인천팀은 사실 올해 고사리 꺾으러 4번 왔거든요. 천안팀은 3번째 왔고, 공교롭게 3번 오고 4번 오신 그 팀들이 와서 오전에 고사리 체험을 하고 가셨는데, 제가 손이 워낙 빨라요. 일도 잘하잖아요. 그런데 그분들 꺾은 것보다도 제가 조금 더 꺾었어요. 그래가지고 지금 우리 남편님께서 이렇게 고사리 2콘띠째 지금 삶았어요. 이렇게 삶아서 여기다가 지금 1콘티는 이렇게 삶아서 벌써 널어놨고요. 이렇게 벌써 쏟아 놓으면 김이 한 김 싹 날라가야 요거를 펴서 말리기가 좋거든요. 밤새 널어놔도 이제 이슬 맞으며 이렇게 그들그들하게 말리기 딱 좋아요. 근데 이제 이렇게 해서 말리는데, 지금 만성인의 농장 남편님께서 또 여기에 남은 거 2번을 더 삶아야 될 상황이네요. 지금 농장지기가 아까 꺾어놓은 게 지금 이렇게 많아요. 지금 이렇게 많은데 요거 있고, 저거를 저거를 하나 쏟으면 안 될 것 같으네. 하나 더 쏟아야 될 것 같아. 지금 2개 또 남았거든. 지금 이렇게 우리는 장작불 떼서 고사리를 삶고 있어요. 그래야지 가스불 가지고는 지당이 안 되더라고요. 그리고 훨씬 더뎌요. 가스는 화력이 장작보다도 약해요. 제가 보니까 지금 이게 또 3개가 또 남았어요. 3개가 남았는데 이게 한 번에 또 들어갈라나 모르겠다. 이렇게 해서 고사리 이렇게 오늘 꺾은 것인데 이렇게 좋아요. 고사리가 이렇게 좋더라고요. 그리고 오늘 꺾어 가신 분들도 고사리가 아직도 이렇게 좋다고 하시거든요. 만성인의 농장 고사리는 자연산 고사리예요. 자연산 고사리고, 그리고 사실은 저는 고사리를 판매할 때 어떤 분들은 물어보거든요. 좋으냐고. 근데 저야 다 좋다고 얘기할 수가 있잖아요. 근데 저는 솔직하게 얘기합니다. 재배한 것처럼 똑 부러지는 않다고. 굵은 것도 있고 굵은 것도 있고 조금 가는 것도 있는데, 그렇다고 제가 뭐 가늘은 거를 같이 끊어 가지고 그거를 판매하려고 노력은 안 해요. 웬만하면 굵은 거를 꺾어 가지고 말려서 판매하려고 하지요. 그래도 고객님들을 생각해서 이렇게 제가 좋은 최상의 상품을 드리고 싶죠. 지금 요거는 첫 번째 삶은 거, 오늘 요거는 2번째 삶은 거. 지금 농장지기 남편은 지금 3번째를 삶고 있어요. 근데 4번을 삶아야 될 상황이 왔습니다. 근데 지금 3번째 거가 이제 끓으면 꺼내고 요게 4번째 솥에 삶을 거예요. 오늘은 바람도 있었고 저녁 때 이렇게 고사리를 삶는 이유는, 낮에는 외국 일꾼들 데리고 남편이 농장 일하느라고 힘들었어요. 이게 낮에는 한낮에는 더워서 고사리 삶기도 힘들고, 그리고 일꾼들 데리고 있는데 일꾼들하고 같이 일해야지 고사리 삶으려면 시간도 꽤 오래 걸리거든요. 그렇게 하고 농장지기는 인천에서 오신 분, 천안에서 오신 분들이 이젠
우리 농장을 여러 번 방문을 하다 보니까 조금 일찍 오셔도 제가 어디로 오시라고 설명을 안 해도 알아서 찾아오시니까 저도 같이 조금 일찍 오셔서 고사리를 꺾고, 마지막 이제 5월 말까지 고사리 체험을 하다 보니까 일찍 와서 꺾으면서도 우리 농장 요소를 너무 잘 알고 계세요, 그분들이. 그래서 농막 있는 쪽에 완전히 그곳을 11시 9시 못 돼서 오셔가지고 11시 반까지 꺾었어요. 그 정도로 꺾고 가고, 그렇게 해서 기분 좋은 고사리 체험을 하고 가시는 거죠. 만석이네 농장은 저기 벌써 달이 떴어요. 만석이네 농장은 오시면 힐링하고 갈 수 있는 곳, 충남 부여에 있는 만석이네 농장입니다. 고사리 체험은 5월 말일까지 합니다. 감사합니다. 좋은 날 보내세요.